기침 해소에 좋은 팁을 말씀드리면 껌을 씹거나 캔디를 입에 물어서 목 안에 침이 많이 나오게 한다든지, 또 수분을 자주 섭취하고 따뜻한 수건을 목에 대고, 또는 젖은 수건을 집안에 걸어두어서 습도를 높인다든지, 또는 물을 끓여서 그 증기를 흡입하는 방법이 있지만, 이 마스크를 입안에 대게 되면 이 마스크로 인해서 목 안에 있는 수분이 덜 날아가고, 그리고 자신의 호흡으로 인해 습도 있는 공기가 이 안에 유지가 돼서 기침 해소에 아주 간단하면서 가장 좋은 방법이라고 할 수 있습니다.